this whole event, our kids, Mandsori, thank you very much for Ravigaru and Manjagaru. Oh, thank you very much, sir. So this is actually not just for today, for the meetings and for everything. We are using this facility for the Samralu and for the last 2 months, and another 2 months actually we are going to use for the weekends. Oh, thank you very much. And also today's our event, Gopinath garu, please join us. So you can all see the therapy fit. So Gopinath garu from the therapy fit is our sponsor for today's event. Thank you, sir. Thank you very much. So Nats was a really good experience. I think it was really mesmerizing, and it was a competition. So like, it took inspiration, and I thought it was really fun to get like a goal and a theme, and get a week to do make a drawing and show your true talent. So I got third, and this whole experience was really fun, and it was challenging at the same time because you had to do artwork for something. You had to do artwork, and I think like the Sambaralu in May is gonna be just as fun. And yeah. So I thought the competition was fun, and it was an experience to learn from. So next time we can be better at art, and like we learned a lot from the judges commenting on ours too. So yeah. And it was fun how we got to like use our like creative mind and like do what we wanted to do instead of like being like chose to do one specific thing. I think I did good, but now I know how I can improve, and the competition helped me do that. And even though I didn't like win first place in anything, that's like fine. So, yeah. So heroes cultural team, thank you very much. Chala grand ga arts competition arrange chesaru. So atla cultural team, they are planning so many events. So at the same time culture lage literary team undi, vallu kuda chala big heads vastunnaru India nunchi. So sahitya vedigalu chala manchi manchi telugu programs ani jarugutunnayi. Atlage we have a spiritual committee, we have a women's forum. So a lot of things are going to happen for the Sambaralu. So all the teams are working. Thank you very much for everyone. అందరికీ నమస్కారం. నా పేరు ఆర్య. నేను నాట్స్ సంబరాలు 2019 సంబరాలకి కల్చరల్ చైర్ని. ఈరోజు మేము చిత్రలేఖనంతో మొదలు పెట్టాం, కానీ చాలా విచిత్రమైన ఈరోజు చిత్రం బళ్ళారే చిత్రంలాగా వేరే వేరే వివిధ రకాల్లో ప్రోగ్రామ్స్ అన్నీ ప్లాన్ చేస్తున్నాము. నృత్యాంజలి ఇండియా నుంచి వచ్చే ఫోక్ డ్యాన్స్ కానివ్వండి, ఇక్కడ మేము చేసే మా టీం మెంబర్స్ అరేంజ్ చేసే మ్యూజికల్ ప్రోగ్రామ్ కానివ్వండి, అశోక్ గారితో మేము ప్లాన్ చేసే ఇన్స్ట్రుమెంట్స్ ప్రోగ్రామ్ కానివ్వండి, ఇవన్నీ కాకుండా మనకున్న ఫైనల్గా వచ్చే ఇండియా నుంచి వచ్చే పెద్ద అద్భుతమైన ఈవెంట్స్ అన్నిటికీ మీరు ప్లీజ్ వచ్చి అందరికీ స్వాగతం, వచ్చి దాన్ని పెద్ద ఉద్యమంలాగా ఊహించుకొని వచ్చి అంత దాన్ని సక్సెస్ చేయాలనేసి చాలా కోరికగా ఉంది మాకు. సో మీ అందరినీ ఇదే మా స్వాగతం. థ్యాంక్ యూ. ఈరోజు ఇక్కడ ప్రోగ్రామ్స్ టీము ఆర్ట్స్ కాంపిటీషన్ డిజైన్ చేశారు, చాలా బాగా చేశారు. ఇక్కడ మోర్ దెన్ 100 పార్టిసిపెంట్స్ వచ్చి దిగ్విజయంగా చేశారు. ఇక్కడ
అట్లానే చాలా చాలా ప్రోగ్రామ్స్ వాళ్ళు డిజైన్ చేశారు. హ్యూజ్ ఎంటర్టైన్మెంట్ ఉంది. కిర్వాణి గారు లైవ్ ఇన్ కాన్సర్టు, తర్వాత ఆర్పి పట్నాయక్ గారు లైవ్ ఇన్ కాన్సర్టు, మను గారు లైవ్ ఇన్ కాన్సర్టు, స్పిరిచువల్ కానీ లిటరీ కానీ లేకపోతే బిజినెస్ సెమినార్స్, సిఎంఈస్, చాలా చాలా ప్రోగ్రామ్స్ మీరు మీ ముందుకు తీసుకొస్తున్నారు ప్రోగ్రామ్స్ వాళ్ళు. నాట్స్ కల్చరల్ ఈవెంట్ కోఆర్డినేటర్గా ఈరోజు నేను మీ ముందుకు వస్తున్నాను. నాట్స్ ఈరోజు చేసిన చిత్రం బలారే చిత్రం అనే పెయింటింగ్ కాంపిటీషన్ ఆఫ్టర్నూన్ 1 o'clock స్టార్ట్ అయింది. స్టార్ట్ అయిన దగ్గర నుంచి మాకు చాలామంది కిడ్స్ వచ్చి వాళ్ళ పెయింటింగ్స్ ప్రజెంట్ చేశారు. ఎన్నో అద్భుతమైన చిత్రాలు వాళ్ళ హృదయాల ద్వారా, వాళ్ళ చిత్రాల ద్వారా మాకు చూపించడం జరిగింది. ఇట్ ఈస్ వెరీ నైస్ టు సీ సో మెనీ కిడ్స్ పార్టిసిపేటింగ్. ఇలాగే మేము నాట్స్ ముఖ్య ఉద్దేశం పిల్లల్ని, ఎంతోమందిని ఈసారి ఇన్వాల్వ్ చేయాలనుకుంటున్నాము. ఈరోజు మనకు ఎంతో ఘనంగా చిత్రలేఖనం పోటీలు జరిగినాయి. ఇప్పుడు దాకా మన కల్చరల్ టీం చెప్పినట్టుగా అనేక మంది చిన్నారులు ఇక్కడ పార్టిసిపేట్ చేశారు. మనకి ఇంతే కాకుండా అనేక మంది చిన్నారులు ఇక్కడికి వచ్చి మేము కూడా అమెరికా తెలుగు సంబరాల్లో పాలు పంచుకుంటాము, ఒక అవకాశం ఇవ్వండి అని చెప్పి దాదాపుగా 100 కంటే ఎక్కువ మంది చిన్నారులు ఈరోజు కొత్తగా రిజిస్టర్ అయ్యారు. ఇప్పటికే మనకి 500 మంది కంటే ఎక్కువ చిన్నారులు ఉన్నారు. ఇంకా చాలామంది ఉత్సాహం చూపిస్తున్నారు. అమెరికా తెలుగు సంబరాల్లో మన సంస్కృతి సాంప్రదాయాలను కాపాడుకోవడానికి నాట్స్ సంస్థ ప్రతి 2 సంవత్సరాలకు ఒకసారి ఈ కన్వెన్షన్ జరుగుతుందండి.